Chapter 2. Καὶ τῇ ἡμέρᾳ τῇ τρίτῃ γάμος ἐγένετο ἐν Κανὰ τῆς Γαλιλαίας, καὶ ἦν ἡ μητὴρ τοῦ Ἰησοῦ ἐκεί. Ἐκλῆθι δὲ καὶ ὁ Ἰησοῦς καὶ οἱ μαθηταὶ αὐτοῦ εἰς τὸν γάμον. Καὶ ὑστηρείσαντος οἴνου λέγει ἡ μητὴρ τοῦ Ἰησοῦ πρὸς αὐτόν· οἶνον οὐκ ἔχουσιν. Λέγει αὐτῇ ὁ Ἰησοῦς· τί ἐμοὶ καὶ σοί, γυναί; οὐπὲ ἥκει ἡ ὥρα μου. Λέγει ἡ μητὴρ αὐτοῦ τοῖς διακόνοις· ὃ τι ἂν λεγῇ ὑμῖν, ποιήσετε. Ἦσαν δὲ ἐκεί χυδριαὶ λιθίναι ἕξ, κειμέναι κατὰ τὸν καθαρισμὸν τῶν Ἰουδαίων, κοροῦσαι ἀναμετρήτας δύο ἢ τρεῖς. Λέγει αὐτοῖς ὁ Ἰησοῦς· γεμίσατε τὰς χυδριὰς ὕδατος. Καὶ ἐγέμισαν αὐτὰς ἕως ἄνω. Καὶ λέγει αὐτοῖς· ἀντλήσατε νῦν καὶ φέρετε τῷ ἀρχιτρικλίνῳ. Καὶ ἐνήγκαν. Ὡς δὲ ἐγύσατο ὁ ἀρχιτρικλίνος τὸ ὕδωρ οἶνον γεγενήμενον, καὶ οὐκ ἰδὲ πόθην ἐστιν, οἶδε διάκονοι ἰδέσαν οἱ ἐντλήκοτες τὸ ὕδωρ, φώνει τὸν νύμφιον ὁ ἀρχιτρικλίνος. Καὶ λέγει αὐτῷ· πᾶς ἄνθρωπος πρῶτον τὸν καλὸν οἶνον τυθεῖσιν, καὶ ὅταν μεθυσθῶσιν, τότε τὸν ἑλάσσω· σὺ τετηρήκας τὸν καλὸν οἶνον ἕως ἄρτι. Ταύτην ἐποίησεν τὴν ἄρχην τῶν σημείων ὁ Ἰησοῦς ἐν Κανὰ τῆς Γαλιλαίας, καὶ ἐφανέρωσεν τὴν δόξαν αὐτοῦ, καὶ ἐπίστευσαν εἰς αὐτὸν οἱ μαθηταὶ αὐτοῦ. Μετὰ τοῦτο κατεβῇ εἰς Καπερναοὺμ αὐτὸς καὶ ἡ μητὴρ αὐτοῦ καὶ οἱ ἀδελφοὶ αὐτοῦ καὶ οἱ μαθηταὶ αὐτοῦ, καὶ ἐκεί ἐμείναν οὐ πολλὰς ἡμέρας. Καὶ ἤγγους ἦν τὸ Πάσχα τῶν Ἰουδαίων, καὶ ἀνέβη εἰς Ἱεροσόλυμα ὁ Ἰησοῦς, καὶ ἦρεν ἐν τῷ ἱερῷ τοὺς πωλοῦντας μπόας καὶ πρόβατα καὶ περιστέρας καὶ τοὺς κυρματίστας καθήμενους. Καὶ ποιήσας φραγέλλιον ἐκ σκοίνιων πάντας ἐξέβαλεν ἐκ τοῦ ἱεροῦ τά τε πρόβατα καὶ τοὺς μπόας, καὶ τῶν κολλυβιστῶν ἐξεκαίεν τὸ κύρμα, καὶ τὰς τραπέζας ἀνεστρέψεν. Καὶ τοῖς τὰς περιστέρας πωλοῦσιν εἶπεν· ἄρετε ταῦτα ἐντεῦθεν· μὴ ποιεῖτε τὸν οἶκον τοῦ πατρός μου οἶκον ἐμπορίου. Ἐμνησθήσαν δὲ οἱ μαθηταὶ αὐτοῦ ὅτι γεγραμμένον ἐστιν· ὁ ζῆλος τοῦ οἴκου σου καταφάγεται με. Ἀπεκρίθησαν οὖν οἱ Ἰουδαῖοι καὶ εἶπον αὐτῷ· τί σημεῖον δεικνύεις ἡμῖν, ὅτι ταῦτα ποιεῖς; Ἀπεκρίθη Ἰησοῦς καὶ εἶπεν αὐτοῖς· λύσετε τὸν ναὸν τοῦτον, καὶ ἐν τρεῖσιν ἡμέραις ἐγειρω αὐτόν. Εἶπον οὖν οἱ Ἰουδαῖοι· 46 ἐτέσιν οἰκοδομήθη ὁ ναὸς οὗτος, καὶ σὺ ἐν τρεῖσιν ἡμέραις ἐγείρεις αὐτόν; Ἐκεῖνος δὲ ἔλεγεν περὶ τοῦ ναοῦ τοῦ σώματος αὐτοῦ. Ὅτε οὖν ἠγέρθη ἐκ νεκρῶν, ἐμνησθήσαν οἱ μαθηταὶ αὐτοῦ ὅτι τοῦτο ἔλεγεν, καὶ ἐπίστευσαν τῇ γραφῇ καὶ τῷ λόγῳ ᾧ εἶπεν ὁ Ἰησοῦς. Ὡς δὲ ἦν ἐν τοῖς Ἱεροσολύμοις ἐν τῷ Πάσχα, ἐν τῇ ἑορτῇ πόλει ἐπιστήσαν εἰς τὸ ὄνομα αὐτοῦ, θεωροῦντες αὐτοῦ τὰ σημεῖα ἃ ἐποίει. Αὐτὸς δὲ ὁ Ἰησοῦς οὐκ ἐπίστευεν ἑαυτὸν αὐτοῖς, διὰ τὸ αὐτὸν γινώσκειν πάντας, καὶ ὅτι οὐ κρίαν εἶκεν ἵνα τις μαρτυρήσῃ περὶ τοῦ ἀνθρώπου, αὐτὸς γὰρ ἐγινώσκεν τι εἶν ἐν τῷ ἀνθρώπῳ.